บ้านนาเดือนตุลา ปี 68 ธรรมชาติที่สวยงาม 7 โมงครึ่งแล้ว โอ้ย ข้าวปีนี้จั่งใด๋ หญ้าแห้งขนาดเลย ตึบเลย แปลงนี้เห็นเป็นต้นข้าวหลายๆ ย้อนว่าย้ายมาถอนหญ้าให้ เฮ็ดนา เจออุปสรรคปัญหาหลายอย่าง ต้องเอาวัชพืชให้ทัน คันเอาบ่ทัน มันก็ขึ้นแซมงามไปกับหญ้ากับข้าว โอ้ ปีนี้สิได้ข้าวส่ำใดน้อ บ่สู้ปีกายนี่ คันความงามของข้าว ปีนี้หญ้าคัก ข้าวอีเตี้ย ข้าวกำลังตั้งท้องกว่านี้ มื้อนี้ก็ได้เวลาเดินทางกลับศรีราชาแล้ว ช่วงบ่ายๆ 7 โมงครึ่งแล้ว